আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আশা করি আপনারা সকল ভালা আছইন, সুস্থ আছইন। It's Friday today, আজকে শুক্রবার। জুম্মা মুবারক to everybody around the world. সকলরে জুম্মা মুবারক জানাই। আপনারা সকলে আমারে দোয়াত শরিক রাখবা, আমিও আপনারারে দোয়াত শরিক রাখমু। আল্লাহ সকলরে ভালা সুস্থ রাখউক্কা। ওয়ার্ল্ডর কত কত জাগাত মুসলমান অকলে সাফার কররা, আপনারা তারারে দোয়াত রাখবা খাস করি, যে আল্লাহ তারার লাগি তারার স্ট্রাগলটা একটু ইজি করিয়া দিবার লাগি। যাই হোক, আমরা মুসলমান, একটা কথা কইতাম চাইরাম আপনারারে, যে you should always be thankful to Allah. সবসময় আল্লাহরে স্মরণ করবা যে আমরা ভালা আছি, সুস্থ আছি, আর আমরারে আল্লাহ যে সৃষ্টি করছইন আমরারে, দেখউক্কা, আলহামদুলিল্লাহ, কত সুন্দরভাবে আমরার চউখ আছে, কান আছে, নাক আছে, ঠুট আছে, সবটা পারফেক্ট, বুঝছইন নি? আমরার কেউ কুনু ইটা ডিসপিউট করতে পারতো নায়। দেখউক্কা, যদি আমরার যারা আঙ্গুল কাটে, ই আঙ্গুল ব্যবহার না করতে পারলে কত সমস্যা অয়। তো যাই হোক, পারফেক্টলি আল্লাহ আমরারে বানাইছইন। এভরিবডি ভালা থাকিও, সুস্থ থাকিও। জুম্মা মুবারক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।